ราบทักทายสบายดีเด้อพ่อแม่พี่น้องป้องปายเบิดสู่ผู้สู่คนเด้อพี่น้อง มื้อนี้มาพบมาพ้อกับช่องช่างลี่คือเก่าอีกแล้วพี่น้องเอ้ย หลังจากหายหน้าหายตาไปหลายมื้อเติบเนาะ เรื่องว่าบ่สบายพี่น้องเอ้ย ก็บ่ได้ลงคลิปเนาะพี่น้อง เป็นไข้พี่น้องเอ้ย เป็นไข้หลายคนเติบ เบิดเฮือนหั่นแหละพี่น้องเอ้ย มื้อนี้ก็สิมาถ่ายคลิปเกี่ยวกับเฮ็ดเวียกคือเก่าพี่น้องเอ้ยเนาะ ส่วนลูกๆก็อยู่เฮือนพู้นแหละ บ่สบายพี่น้องเอ้ย ตอนนี้ก็กำลังสิเทพื้นมื้อนี้ก็พี่น้องเอ้ยเนาะ ก็ถือว่าเป็นงานเก็บบ่หลายพี่น้อง วานนี้ก็มาเทพื้น วานนี้ก็ แต่ว่าก็บ่ได้หลายห้องปานใดพี่น้อง เพราะน้ำมันบ่พอเนาะ ส่วนมื้อนี้ก็สิเททางด้านนี้แหละพี่น้องเอ้ย เฮ็ดงานใกล้สิแล้วแหละพี่น้อง ก็ช่วงนี้ช่างลี่ก็เฮ็ดแต่เวียกแต่งานพี่น้องเอ้ย บ่ได้ค่อยลงคลิป เพราะว่าคลิปก็คือว่าคลิปเฮ็ดเวียกเฮ็ดงานเดิมๆหลายก็บ่ได้คักเนาะพี่น้อง มื้อนี้ก็สิมาถ่ายอันช่วงหนึ่งพี่น้อง ช่วงเทพื้น กลับมาในมื้อนี้ก็สามคนคือเก่าพี่น้อง น้ำก็เลยไปแก้วเองพี่น้อง บ่มีไฟฟ้าครับพี่น้อง แกะปูนแล้วก็มานี่ก็ทำการต่อปูนพี่น้องเอ้ย ต่อไปต่อมาสองต่อแหละเนาะ มื้อนี้กะว่าสิเทให้แล้วพี่น้องเอ้ย เฉพาะงานเทพื้น มื้อนี้ก็ถือว่าเป็นงานเก็บ งานเก็บเหลี่ยม หรือว่าเก็บจับเชื่อม ฉาบเสา ฉาบผนัง หรือว่าแล้วๆพี่น้องเอ้ย ฉาบผนังกันเนาะ วันนี้ก็เฮามาฉาบเสาขั้นต่อไปก็นอกจากเทพื้นแล้ว มื้อนี้ก็ถือว่าเร่งเบิดมื้อ เป็นงานหนักแน่ งานเทพี่น้องเอ้ย เทมื้อนี้ก็จำนวนปูนก็บ่หลายดอกพี่น้อง ประมาณโตนกว่าๆ ตันกว่าๆหั่นแหละเนาะ ตันกว่าๆ ประมาณ 18-19 สอบ แต่ว่าเทในไร่เฉลี่ยประมาณนั้น 3-4 ชั่วโมงให้แล้ว ให้ทันคาบบ่ายพี่น้อง ก็ถือว่าพักเที่ยง ขั้นต่อไปก็สิเทด้านหน้าเนาะ ไปเอาน้ำอีกหน่อย ก็ถือว่ามาฮอดสระน้ำแล้วพี่น้อง มาเอาน้ำพี่น้อง ทางประมาณนี้แหละเนาะ มื้อนี้เจ้าของเพิ่นบ่อยู่ เราก็เลยมาตักน้ำแทน ก็อยากเร่งงานให้ฟ้าวแล้วหั้นแหละพี่น้องเอ้ยเนาะ ว่าทางนี้ก็ฟ้าวแน่ ทางพ่อเฒ่าก็ฟ้าวแน่ ฟ้าวเกี่ยวข้าว แล้วก็ส่วนทางนี้ก็ฟ้าวไปเฮ็ดงานอยู่บ้าน บ้านทางนี้พู้นแหละพี่น้องเอ้ย ฟ้าวไปเฮ็ดงานทางงานข้าวแหละพี่น้องเอ้ย ประมาณนี้ตาน้ำพี่น้องเอ้ย วันนี้ก็สิมาเริ่มตักกันเลยพี่น้อง ไปอยู่พี่น้องเอ้ย สระทางนี้มันอยู่ใกล้บ่อนเอาเนี่ย วันนี้ก็สิเริ่มตักเนาะ บ้านนี้ก็ทำการตักน้ำเองพี่น้องเอ้ย เพราะว่ามื้อเฒ่าแก่เพิ่นบ่ได้มา ก็เลยมาตักน้ำตามสามคนนี่แหละเนาะ น้ำก็มาเอาไกลแน่พี่น้อง ก็สิประมาณ 3 กิโล ไปกลับก็ประมาณ 6 กิโลเมตรนี่แหละเนาะ ก็ทางบ่อนเฮ็ดเวียกบ่มีน้ำใช้พี่น้อง เพราะว่าไฟฟ้ายังบ่ถึง เป็นสวนกล้วย สวนยางนี่แหละครับ บ้านนี้ก็ถือว่าน้ำเต็มเป็นที่พอแล้วพี่น้องเอ้ย ติดตามกันอยู่ที่บ่อนเฮ็ดเวียกพู้นแหละพี่น้องเอ้ยเนาะ ว่าสิพอส่ำใดแน่ น้ำเฮาใส่อันสามพุยพี่น้อง ว่าสิพอหรือบ่ ไปชมบรรยากาศกันอยู่พุ้นพู้นแหละเนาะ กดไม้ใส่พี่น้องเอ้ย น้ำพี่น้องเอ้ย แก่ไกลเติบประมาณ 2 กิโลเมตรพี่น้องเอ้ย โยโย่ ตก เส้นทางก็จะประมาณนี้พี่น้องเอ้ย มาฮอดเฮือนแล้วพี่น้องเอ้ย นี่บรรยากาศด้านในเนาะ ก็คือว่าแห้งเบิดพี่น้อง เอาน้ำออกใส่กัน บาดนี้ก็ทำการเทต่อพี่น้องเอ้ย ใกล้สิแล้วเข้ามาแล้วนะเนาะ เอาน้ำนี่ก็เอาสองเที่ยวแล้วพี่น้อง ว่าวันนี้เป็นเที่ยวสุดท้ายเนาะ บาดนี้ก็สิฮอดบ่ายโมงแล้วแหละพี่น้องเอ้ย กินข้าวสวยแน่มื้อนี้เนาะ เพื่อปูนสิแล้วพี่น้องเอ้ย ก็สิมาไว้ก็ย่านปูนแห้ง อันปูนก้ามก็ถือว่าขะล่นแล้วเนาะ พากันเร่งจนแล้วเบิดทางในนี่แหละพี่น้อง บาดนี้ก็ทำการกวาดสามเหลี่ยมกวาดพี่น้อง กวาดไปกวาดมาให้มันเที่ยง หลังจากนั้นแล้วเราก็สิพักเที่ยงกินข้าวกินน้ำพี่น้อง ตอนนี้ก็ขาสั่นแล้วแหละ อยากกินข้าวพี่น้อง ขาดไปบ่ายโมงเลยเนาะ โอเคพี่น้อง สำหรับคลิปนี้ก็ขอลาตัวไปเพียงเท่านี้ก่อนเด้อ ขอบคุณทุกกำลังใจทุกคอมเมนต์ในพี่น้องที่เข้ามาชมทางช่องทางลีพาธรรมนะพี่น้องเด้อ พบกันคลิปใหม่พี่น้องเอ้ย สำหรับคลิปนี้บ๊ายบาย